শুনো মোর না হচ্ছে ফুলমতি মোকে আমার গাঁর লোক বহুত ভাল বেসন তার দেশন যে এ ফুল বেসন মোর না হেলা ফুল মোকে নেই ফুল যদি ছুমরা লাগলে হে লগে ঠুল মারে क्या करब मोर ना बासी कर दिले क्या करबी मा मोर मा रानी मोके पहला से मोई ई कुले नहीं से कुले की नहीं मोई बेची न हेली नहीं की मोई मुनस न भी हेली नहीं क्या करबी रे मा मोर तो प्लस माइनस कैंसर है जी ठीक है ये मा क्या करबी नहीं मोर भाई पेट खराब ही जाइछे मुझे ने पारे नहीं तेने पारे कलाहाड़ी नहीं गिते भोगने मजा ने रे मैं सेंटर ने रोकी चला ठीक होचे ये मां ओए गो ए मां ऊपर वाला क्या फल कलो काए हमके 50-50 कलो होए गो ऊपर वाला कहीं जनम करो होए गो ऊपर वाला कहीं करम करो कर देला हमको बदना हरे राम हरे कृष्ण हरे राम हरे कृष्ण हरे राम ये माँ मुझे देखो इतनी बेर ही गला ना जाने नहीं पारुछे नहीं रे माँ मुझे तो पिला गुड़े पोसिचे हे पिला के खोजे जैसे अरे भंजा कहने गलू रे भंजा अरे भंडारंजित मामू भंडारंजित रे क्या कर रे पिला मामू देखि बारू न मैं एठी अछि बोली मामू ओ अनिष्ट घृणा मघिलो मामू मामू मुई तोर मामा न सरे औ मुई तोर नन्ना ओहो से एक कथा मामू से एक कथा कहू अरे पिला मामू माँ किन बाटे थी दकाने दर्शन नहीं खाई कर खाली बुलू छु मामू तुम्हें पूरा मत से राजवंशर सेनापति भाव काम करने कहीच तुम्हें कहूच भणजा तू कुआड़े जाइलु
ये माँ তোকে রাঁধি রাঁধি দেলে খাওথিবু আর বুলুথিবু তোকে ঘরের চিন্তা কিছু নি না রে বলথুমা মামু ও মামু ଥିଲେ ମୋର କଣ ଚିନ୍ତା ଅଛି ତୁମେ ତ ମୋ ମା ତୁମେ ତ ମୋ ବାପା ଆଉ କଣ ଚିନ୍ତା କରିବି ଓହୋ ये माँ তোকে চিন্তা নেই না এই ঘরের চিন্তা দ্বারের চিন্তা সেই চিন্তা খোলার চিন্তা কিছু নেই না ମାମୁ ତୁମକୁ ଗୋଟେ କଥା କହିବି ବୋଲି ଭାବୁଛି ये माँ गोटे काजे 10টা দীপনে ସତ କହିବ ତ हाँ ମାମୁ ଆଜିକା 5 ବର୍ଷ ତଳେ ତମେ ମତେ ସେଇ ମନ୍ଦିର ବେଳାରୁ ଉଠେଇ ନେଇ କାଲି ପଶି ମଣିଷ କଲ সেটা কাঁ কাহাল আছে ହେଲେ ଆଜି ପର୍ଯ୍ୟନ୍ତ କହିଲନି ମୋ ମା କିଏ ମୋ ବାପା କିଏ ये माँ देखो रे देखो ये पिला छोटा बेला কথা কহে দিচ্ছি মোর মা কি মোর বুয়া কি বলছি এটাকে চিন্তা করছি নাই নাই মোর না ফুলমতি মোর মতি কি সব কথা আছে জনা আছে এটাকে এনটা তেনে করে দিবি তেনটাকে তেনে করে দিবি পিলাকে সরব করে দিবি আর আদরি দিবি মোর কথা জানবা কে नहीं जाते हैं ମାମୁ କୁହ ମାମୁ ଶୀଘ୍ର କୁହ ମୋ ମା କିଏ ମୋ ବାପା କିଏ कोई नहीं तोर मार कथा ମାମୁ ଆରେ କାନ୍ଦୁଛ କାହିଁକି କୁହ ଶୀଘ୍ର तोर माँ बापर कथा सुन तोर पादर माटा खसी जीवा ଖସି ଯାଉ ମୋ ପାଦ ତଳର ମାଟି तोर माँ बापर कथा सुन तोर मुड़े चड़क पड़ जीवा ପଡ଼ି ଯାଉ ମୋ ମୁଣ୍ଡ ଉପରେ ଚଢ଼ ହେଲେ ମୋର ମା ବାପାର କଥା ଶୁଣିବି ମାମୁ ଓହ ମାମୁ ଓହ ଶୀଘ୍ର अरे धन तोर माँ बापर कथा कहूचे सुन ମାମୁ यही कर्णाटक महाराजा ମାମୁ प्रताप सिंह ମାମା बिना दोषे तोर माँ के तोर बुआ के मारी जरा रे धन ନାଇଁ ମାମୁ ମାମୁ ତୁମେ ମିଛ କହୁଛ ମାମୁ ମିଛ ମାମୁ नहीं रे धन ଥରେ ଖାଲି କହିଦିଅ ତମେ ମତେ ମିଛ କହୁଛ ବୋଲି तू की नहीं जानो धन सच की बेले छोड़ दिल छुआई थिलु तो के मैं किते लालन पालन करी ओ दादा करे मुई सोइली शुक्ला दादा तो के सोइली धन ମାମୁ ତମେ କଣ ସତ କହୁଛ ମାମୁ अरे किसी नहीं जानती ହେଲେ ଏଇ ରାଜା ପ୍ରତାପ ସେନ ମୋ ବାପା ମାକୁ ହତ୍ୟା କରିଦେଇଛି ମାମୁ ମୁଁ କଣ କରିବି ମାମୁ ମତେ କିଛି ବୁଦ୍ଧି ଦିଶୁନି ମାମୁ अरे बाबा बाबा। नहीं काम रे धन ତାହେଲେ କଣ କରିବି କୁହ ମାମୁ କୁହ अरे बापा इतर नाना फुला আছে এই ফুল দিলে তো চিন্তা নাই মই সেটির উপায় করবি ধৈর্য ধর বাবু কুহ বাবু আমার ধৈর্য নাই ମୋ ମା ବାପା ଦୁନିଆରେ ନାହିଁ ବୋଲି ମୋ ଛାତିରୁ ଚୁଇ ବାବା नहीं नहीं कान्ना କୁହ ବାବା हर बरले आटू फाटे धीरा पानीटा पत्थर काटे बलस କୁହ ବାबୁ କୁହ था आज नहीं हेले काली की हेबा अरे मोर भंजा सुन कहूछे ବାବୁ खाली कान बाछिता करूछे ଆଉ କଣ କରିବି ବାବୁ सुन रे धन ବାବୁ काल के तो आसबा राखी पूर्णी ବାବୁ हाँ राखी पूर्णी दिने
हे मन के लोलो बनाम ও বাবু ও ঠিক কথা কহিছ খালি পড়া সাই রাখি বলে ও বাবা মার প্রতিশোধ ও নিশ্চয় নেবি বাবু নিশ্চয় বাবু সেই রাখিপুরেই রে সেই রাজা প্রতাপ সালন পরিবার তখন ছারখার করে দেবে বাবু বোঝানো চলিল তো বাবু তাহলে এবা বাবু মতে ভারি ভোক লাগুছি ইয়ে মা বাবু ওই তোরে ধন তোর লাগি ছদিনকে ন ভজা করছে কত কହୁছ জানি সেটি মধুয়াটা ও ও স্নে বিসর নেই হেলে নেই খাও সেটি লাগি রে ধন শুকবা মুড়ি ভাজি করে রাখিছে ও বাবু করি কিয়ে হব বাবু মুই তোর মামা নসরে মুই তোর নন্না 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 ওহো সেই একা কথা বাবু সেই একা কথা বাবু তাহলে ମୁଁ ଯାଉଛି ମାମୁଁ ଭାରି ଭୋକ ଲାଗିଲାଣି আরে বলরি ভঞ্জ ହଉଛି ବାବୁ ମାନୁ ଗୋଟିଏ କଥା କହିଦେବେ ସର୍ବେ ଭବନ୍ତୁ ସୁଖେନ ଅର୍ଥାତ୍ ସମସ୍ତେ ସୁଖରେ ରୁହନ୍ତୁ ଆସୁଛି ମାମା আরে ভগবা রাজা এথরে পাইবু এতির মজা তোকে চকাই দেবি রে নড়িয়া খজা আরে মকে কেতে খটালু আর পথ বাটকে রঙ ভেজ ধরালু রঙ হেলে কে হেলা রে ধন দুইটা বছর বল আছে ঠিক আছে এথরে রজার মজা চকাবি মুই ফুনির খাপেক মেজির খাপেক মনুষ খাপেক মেছা ফুটিছে নেই ফুটলার খাপে হ্যাঁ দুই বানে মিশরে রজা এ পানি পিব ছানি এ পানি পিব ছানি এন্তা পুরি আলি যেন ছন্দি দেবি রে রজা পচকে পারবো জানি রে পচকে পারবো জানি এ ছানিরে ফলি ছেলাউ ছানিরে ফলি ছেলাউ এন্তা মন্দর গটে মারি দেবি রে ভগবা রজা ছাড়ি দিবা তোর ভাউ রে ছাড়ি দিবা তোর ভাউ নাই রে মা মকে তো বেলি গলাই লগে এ মোর ভঞ্জা কে গলা জয়সি এ মা কে করে সাগর সাগর মটর কে করে সাগর গর গর মটর চুপ চুপ চালে রে গাড়ি হো মই তো বিরামার ফুলো মালতি মই তো বিরামার ফুলো মালতি বড় বড় মোলা রে জাদুর খুচিটা পিলা রে বড় বড় মোলা রে জাদুর খুচিটা পিলা রে জানিতা মই বিরামার মনি রে হরি দুর্গি জীবা খলি